ไอ้กู้บำนองได้เหมือนต้นบานเจ้าจุกใจนุคือตรวจตราดูจันจำนวนบารังบางเคยทาโยดูจันดักในกรองเกษตรพนดูจันดูขึ้นบานชิมจังปนใต้เวียบานเฟื่องรวยหาชนะมาปอนผมบุญโดยแปดสับดักประเทศทั้งใบนั้นโจเจียสหพนดูจันบางการเจียสาธารณรัฐสหพนดูจันเป็นโจขายแต่ออกเป็นมวยเคลียคลายแต่จีแปดสับขายตรวจตราดูจันจำนวนบารังเป็นเหมือนตัวเทปันที่เต้าหายในแต่คนที่เพลกาแต่พลังเทหาจำนวนมวยเทียไอ้กระเพียบในจุนเชียร์ยวนคือเวียบานเฟื่องรวยหายบางก็ยวนขันจึงยวนขันทบบานโจรวยหายតែបីសម្រាប់នៅគោបំណងចុងក្រោយនេះពួកគុំនេះនេះគេទៅបង្កបង្កើតឲ្យមានសង្គ្រាមឥណ្ឌូចិននេះឡើងវិញសូមបញ្ជាក់ថានៅឆ្នាំ1954ហូជីមិញបានលុបសមាគមឥណ្ឌូចិនខាងការសិក្សាម៉ាក់ចោលហើយបង្កើតគណៈបកមួយឈ្មោះថាគណៈបកការងារជំនួសវិញគណៈបកការងារនេះហើយគឺដែលជាគណៈបកធំតែមួយរបស់យួនខាងជើងសពថ្ងៃនេះលុះដល់ថ្ងៃទី20ធ្នូ1960គណៈបកនេះក៏បានសម្រេចបង្កើតរដ្ឋសេមួយទៀតឈ្មោះថារដ្ឋសេសេរីការជាតិដែលយើងធ្លាប់ឲ្យឈ្មោះថាយកកងនេះតែម្ដងហូជីមិញបង្កើតរដ្ឋសេឡើងដើម្បីនឹងបង្កាត់សង្គ្រាមឥណ្ឌូចិននេះឲ្យឆេះឡើងវិញសង្គ្រាមនេះហើយដែលយើងឲ្យឈ្មោះថាសង្គ្រាមឥណ្ឌូចិនទី2នោះសង្គ្រាមនេះដំបូងឡើងហូជីមិញធ្វើឲ្យផ្ទុះនៅក្នុងប្រទេសយួនខាងត្បូងនិងលាវបន្ទាប់មកពួកគុំនិយួនបានបោកសាច់សៀនុហើយក៏តាំងជាប់របស់ខ្លួននៅក្នុងខេត្តខ្មែរទាំងឡាយដែលមានព្រំដែនជាប់នឹងយួនដោយមានការយល់ព្រមពីសាច់សៀនុដែលពេលនោះធ្វើជាប្រមុខរដ្ឋខ្មែរយើងផងបានសេចក្តីថាបានច្បាំងជាមួយនឹងខ្មែរយើងតាំងពីឆ្នាំថ្ងៃទី20ខែធ្នូ1960ម្លេះពួកអាយួនវាបានច្បាំងជាមួយខ្មែរយើងតាំងពី20ធ្នូ1960ម្លេះតែខ្មែរយើងហាក់ដូចជាមិនទាន់ដឹងខ្លួនសោះពីនោះនោះក្រោយព្រឹត្តិការណ៍ថ្ងៃទី18មីនា1970សង្គ្រាមឥណ្ឌូចិនទី2នេះក៏ផ្ទុះឡើងយ៉ាងខ្លាំងស្របទៅតាមគោលបំណងរបស់កុម្មុយនីយួននៅក្នុងប្រទេសខ្មែរយើងរហូតដល់សប្តាហ៍នេះទាំងនេះហើយជាកលល្បិចប្លន់ទឹកដីរបស់កម្មរបស់ពួកកុម្មុយនីសយួនឥណ្ឌូចិនបានសេចក្តីថាអ្វីអ្វីដែលខ្ញុំបានលើកយកមកពីគឺថាកលល្បិចគឺថាប្លន់ទឹកដីទាំងខ្មែរទាំងយួនរបស់អាយួននេះគឺថាវាជ្រៅណាស់បងប្អូនបើយើងអត់បានដឹងពីប្រវត្តិរបស់វាបង្កើតស្អីវាដូរឈ្មោះថ្ងៃណាវាចូលមកមកទេយើងអត់យល់ទេបងប្អូនជនរួមជាងខ្មែរដូច្នេះមហិច្ឆតារបស់អាយួនម្ដងហើយម្ដងទៀតអត់មានអ្វីក្រៅពីលេបទឹកដីខ្មែរទេចឹងបានខ្ញុំប្រើពាក្យមួយថាកលល្បិចប្លន់ទឹកដីខ្មែររបស់ពួកកុម្មុយនីសយួនឥណ្ឌូចិននឹងតែម្ដងបើបងប្អូនបានយល់គឺតាំងពីកដល់អដល់កន្លែងនេះហើយបានយើងដឹងថាអាយួនវាអត់លែងប្រទេសខ្មែរយើងទេគឺថាវាត្រូវតែលេបទឹកដីខ្មែរយើងហើយជាពិសេសវាបានអាយ៉ងរបស់វាមួយច្បាស់លាស់គឺអាយ៉ងហ៊ុនសែនក្រុមអាយ៉ងហ៊ុនសែននឹងតែម្ដងទាំងចាស់យួននឹងហើយថ្ងៃទី7មករា1999ដែលវាលើកទ័ពដែលខ្ញុំបាននិយាយមកនេះវាលើកទ័ពមកឈ្លានពានខ្មែរមិនមែនមកជួយខ្មែរទេមកឈ្លានពានខ្មែររាប់សិបសែននាក់មកហើយនេះគឺគូក្នុងគូបំណងដើម្បីលើកទឹកដីខ្មែរតែប៉ុណ្្នឹងទេប៉ុន្តែដោយសារឆ្នាំ1991មានកិច្ចចរចាដោយសារអាយួននឹងវាដាច់បាក់អាយួននឹងវាដាច់បាយដោយសារអីអារុស្ស៊ីវាដួលដូច្នេះហើយបានវាបដូរអេរយាបតវាបដូរគោលនយោបាយវាតែបន្តិចទេប៉ុន្តែបន្ទាប់ពីបាន23ដុល្លារគេទទួលស្គាល់គេបើកឲ្យគឺថាលែងមានទណ្ឌកម្មសេដ្ឋកិច្ចហើយបានវារលេះមួយទៀតគឺដើម្បីខ្លាច់រហូតមកដល់សប្តាហ៍ថ្ងៃនេះបានគេថាវាទិញក្បាលវាទិញក្បាលវាជន់ក្បាលអាយ៉ងហ៊ុនសែននឹងគឺរហូតដល់សប្តាហ៍នេះបានសេចក្តីថាខ្មែរទោះតែយើងដឹងពីប្រវត្តិសាស្ត្ររបស់យើងពិតប្រាកដបានយើងយល់ពីអត្តចរិតរបស់ចៅគឺរបស់យួនមិនយើងលើកយកនេះមិនមែនបានសេចក្តីថាខ្ញុំនិយាយម្ដងថែមម្ដងទៀតមិនមែនការប្រកាន់ពូជសាសន៍ទេបងប្អូនមិនមែនប្រកាន់ពូជសាសន៍មិនមែនខុសពីធម្មនុញ្ញនៃអង្គការសហជីវិតពិសិដ្ឋមនុស្សពិសិដ្ឋអីទេគឺអាចៅយួនមានគោលដៅរបស់វាច្បាស់លាស់ណាស់តាំងពីដើមមកខ្ញុំបានលើកមកហើយតាំងពី2000ឆ្នាំមុនវាយកដីរបស់គេបាន334,000គីឡូម៉ែត្រចាមលេបបាត់កម្ពុជាក្រុមលេបបាត់ហើយមកដល់ឥឡូវនេះហើយយើងមិនអាចនិយាយថាអាយួនគឺជាវាល្អណាស់វាមកជួយខ្មែរយើងអត់មានទេគឺយើងមានឱកាសច្រើនណាស់ដែលយើងត្រូវរើបំរាស់បងប្អូនអ្វីដែលខ្ញុំលើកមកហើយហ្នឹងថាវាមានបញ្ហាប៉ុន្តែយើងមានឱកាសច្រើនណាស់ដែលយើងត្រូវរំលោះខ្លួនចេញពីអាយួនបានប៉ុន្តែខ្មែរអត់បានធ្វើក្នុងកាតព្វកិច្ចជាខ្មែរអត់បានគោរពអាកន្លែងហ្នឹងឲ្យបានច្បាស់លាស់អញ្ចឹងហើយបានជាយើងមានបញ្ហារហូតមកដល់សពថ្ងៃនេះបាទខ្ញុំចង់បន្ថែមបន្តិចទៀតលោកមនីសិងលោកស្រីមនីសិងហើយលោកស្រីទីវិរៈខ្ញុំចង់លើកបញ្ហាតាឱកាសណាខ្លះដែលយើងត្រូវ
บอกลวนเจนปียุนไม่ก็ยังบอกเจนปียุนอาบ้ามสมัยชมบำรงหนึ่งเย่ปัญหาอเมริกาทั้งไงนี่ชมเคยทำวิลเลอร์มาครับปัญหาสมทายที่จะเจาะตามไปโยจวบมาท่าไม่ก็ขมายยังไม่อมีโอกาสสำหรับบอกลวนตามปึ๊ดขมายยังมีโอกาสปัญหาอันเนี้ยต้องน้อมอาขบจิตกรมอาขบจิตกรมอาดักน้อมมือขับโต้ยังวิเทอร์ขมายยังวิธีนี้ยังมีโอกาสจะลองหายตาโอกาสหนึ่งวิมีในปีนักคลาสชมหนึ่งเลือกโยตะคลาสจุนลูกใส่บอมปนจุนวิมขมายต่างออกนี่โอกาสมันบานสำราญตั้งปีครั้งสัตว์วัดบอกให้เนี่ยดังน้อมประเทศยุ่นเกี่ยบานอันวัดโยบายเชี่ยอาจันตรายมวยน้องกูบมน้องบรรจุประเทศมาขนมอาณาจักรรบกเกยยังเคยชุบท้าตัวประเทศยุ่นมีการสังเคราะห์ซีวิลก็ได้หายทะเลครุ่นเจ็บประเทศอาณาในกุมรบมหาอำนาจก็ได้ก็เนี่ยดังน้อมเกี่ยบานเกี่ยเนี่ยดังน้อมรบอายุนกุบรบนโยบายแต่งแต่เชี่ยรบกับนั่งขนมไทยตึกในปีประเทศไทยเช่นนี้อุทิศห่อจะใส่คือการเชียดตามประตามประญาเอาประเทศบารังตัวสกอลตึกในกัมพูชากรมจิตตึกในบอกรุ่นตึกในไทยที่จำได้งวยขนมซาเทนารถยุนคังยุนคังบ่งบางใครทำวิโรมันเชียวใบกระชิลิบใบเอาอับรังละโฮแต่เราเอาตัวสกอลทัดตึกในข้ากัมพูชากรมยังขัดขังกรมยังเชียดตึกในงวยโรบวีแต่มาลองได้เชียดในงวยในประเทศยุนได้บารังเกบังการล้างของชั้นบอกความประมุ่นใส่ประมุ่นบรรทัดบอกในโครงการยืดพร้อมสถิตสันติเพียบจดไทยที่มาพิกากนามือป้อมประมุ่นหาบุญในตีกรงเชนัยสำรักแบ่งใจเชี่ยบรรดาสันประเทศยุนเดียร์เชี่ยปีคือยุนขันตบงหนึ่งยุนขันจึงได้มีสายสลับที่ดับเป็นปีเชี่ยปรุงแดนในโยบายหนึ่งโยเทียโดยชาวบ้านที่มีปีการเลือกรุ่ยมหาเยื่อดังท่าตัวใบประเทศอย่างปีนี้ทัวสังเคราะห์หนึ่งเคลียร์อย่างโคเคียนากระดอยแต่กู้บำนองตัดปลดระบกเรียนเรียนครวญคือการบังรวบบังรวมประเทศยุนเอาตื้อไอ้เนื้อแต่มวยเชนิดคือท่าไอ้เลยดิคือแบบบางจุกใจเป็นประกอบแม้นเชียร์ปฏิยุนแต่มวยน้องกู้บำนองโดยเคลียร์นี่ห้อยแต่ทัวไอพีกีจังปีเนื้อเรศามาให้จิตตาเชียร์ระบกเกอได้โดนตาเกจองตกเชียร์กู้ได้คือนโยบายเวียดตึกได้บรรทออปีการปีเชียร์กล่าวหมกน้องตึกได้ขมายกันดาปัจจุบันโดยช่องบ้านชมเรียบมันช่างติดตาบรรทออปีการปีเชียร์กล่าวหมกกันดาเตียนจังหายบางเชียร์สำนัวกิสูธามาเผยปรำปีคณะปะเดี๋ยวจะรวมเนี่ยจะโจรวมช่วยกับการเปลี่ยนตึกได้หรือมวยจะโจรวมเลิกดักเชิงเปลี่ยนได้ดักของซาเทนาราซาปอนดูฉันได้ฉันมาไปเจาะให้มันดำไปเจาะคือท่าจีโดนจีตาเกะจ้องตกจีโกดายบอกเกะโกบ่มน้องโกดายบอกเกะคือนโยบายบอกเกะคือนโยบายเวียดตึกได้ปั่นต่อพิการไปเจาะกล้ามบอกตึกได้ขัดขมายังกันได้บางคนเกี่ยวบ่มองชาวเต้คือกลุ่มนักบอกเกะคือโดนตาเกะจ้องมาเอาจังไห้โดยฉะนั้นเนี่ยไอ้นอมเนี่ยจะโจรวมจมูกอักบอดเจี๊ยดอายองซับไทยนี่บางคนได้ท่าจ้องเหมือนจับนอมเนี่ยจะโจรวมขบอดเจี๊ยดจมูกเต้สังเคราะห์ในกัมพูชาคงจะลักษณะเหมือนป้อมปุบโรยชิดสับดาวช้ำป้อมปุบโรยชิดสับครับเชี่ยวกันเลิศที่มวยแต่อาจเอาประชีพเช็คไม้บรรจับบ้านในมหาจิตาที่สหัสวัตรบอยู่นี่แต่เชี่ยกระสอบขมายคงสังเคราะห์การปีปนนับเพียบตึกได้หนึ่งที่สังเคราะห์ประช่างในระบบกุมินิพองนี่ใบฉีมีนปุกขมายกระห้องมวยกลมแต่มีสักแซนุฉีเมดังน้อมน้อมเคลียร์ใบแต่ช่วยกองตัวยวนกุมินิเอาวิอาจมีสักเบียประหาในของตึกได้จิตไอ้จะเว้งคือในของระบบซาเทนักไม่ได้เชื่อระบบนโยบายเมียนโกบมองแต่มวยกดของเป็นนู่คือเวียกองตัวเคลียมเพียงกลุ่มนิยมเจงปีตึกได้ขมาการเปลี่ยนเป็นนู่เชี่ยวการที่มวยหายได้ลุลดึงยวนจะออกปีศกมาใบจิตสั่งเสียนู่จะมวยขมาขอมาคมน้อมเนื้อจะรวมเนี้ยมาดึงใบซาเทนักไม่ไว้เนี้ยนั่งหายได้ทั่วยังบัดโอกาสเลือกที่มวยดึงอายุนเจงกันเปลี่ยนสันเพียบที่กองปารีสนำมาพร้อมบริษัทใบเชี่ยวกาตีปีแต่อาจเอาพิกิขมายแต่งปีอาจมีรัฐเพียบบรรจับสังเคราะห์โรเวียนขณีนขณีน้องกลุ่มนึกรถกาบังรวมบังรวมเจี๊ยบน้องโกดายกาปีปรนับเพียบตึกได้ไอ้กระเจี๊ยบแต่กลุ่มป้องเตยวนขันตะบงก็ได้ยวนขันเชิงก็ได้เลือดรถจำนั่งบานยางเงี้ยวซัวน้องวิเวกขมายนั่งขมายกาบังรวมบังรวมเจี๊ยบนี่อาจเชี่ยวกาเอาขมายเยิ้งมีนตุ่มงุ่นสำหรับกาเปียประโยชน์ขมายของมันมาสายสันติเพียบโรเวียงอเมริกันเวียดนามแต่จะอักษรมาดองเตี้ยแต่พวกขมายกระห้องแต่มีแซนุจะเมดังมวมตบเจ้าเกิดปรุงเปลี่ยนสันติเพียบมีเตียงสร้องอัดมีนซ้ำหายพ่อไว้ซะเปิดแมนห้อยถาพวกขมายกระห้องบางตัวใจจุ่มเนี่ยในชั้นมาปวงปอบเลยจะสปรัมเลยระบบสาธารณรัฐแต่ใจจุ่มเนี่ยนี่จะใจจุ่มเนี่ยกลายกา
ที่เนี่ยในการปรับเปลี่ยนสันติภาพปีสำนักประเทศได้ที่หาทะเลไข่ได้ชี้กับบังทวีจำฮอเอาเช่นกุมนี่ลูกไปโจจิตใจขนมนโยบายติดขนมสกมาได้มีเสียนุเชื่อประมุขรัฐในรัฐกัมพูชีประชาธิปไตยได้เชื่อระบบนโยบายประพฤติอำเภอเขตกรรมสำหรับประชาธิปไตยคนเองระบบขมายกรอมยกประชาธิปไตยคนเองเชื่อสัตว์บัตรเพียประเทศเอาทัดของเพียบไอกายกจนกลุ่มนิจิติปรักษาแต่ไม่ทั่ววิสัตนากรรมวันนะหนึ่งทั่วป่าในวัดมูลวิวัดแต่น้อมเอาเจียดบักกำลังเจียดหนึ่งปัตสถิปุรัตเจียดเจียดทุนไอแต่เจียกตาน้อมเอาเนี่ยน้อมยวนไอมีรัฐเพียบครบกรโจมกบใบกำลังสามกีขมาเอาใบเจียจมในโต้โต้แต่ไม่บ่มราพอประโยชน์เกคือการก่อสร้างสหพันธ์อันดุจันทไม่แต่มีย้อนเทียมแยกกันเตะยังบังท่าอำเภอสังเครียดได้พวกขมายกระห้องบางประพฤติในสมัยต่างปีชนะมาป้อมบุบเบิลจะสมองแต่มีไซฮานุเจียนเนี่ยตัวเขาเต๋อคือท่าเทียมเมฆเจียกบ้านมาเส้นเจียมเมฆกระไม่แต่พวกขมายสับปลุกได้ซาแต่ปลุกอัดกระไทรเหลือในขมายสำรับเอายวนเกดำบางสิ่งใดท้ายโยปุกขมายกระห้องโยมาปลุกในเรือตึกในขมายดับไปอายุนเชียนออกการนั้นคือทำมาเรือในขมายสำรับอายุนกิโยดำโยอาดในนั้นคือจะโยมดูกุมิเชียเป็นโจตามขมายกระห้องเป็นโจตามเสียนุ่งแต้มน้องดำเชื่อเรือดำดำเชื่อนั้นสาวตึกในเรือตึกในยืนหายดับไปบ่มร้ามาให้จิตตารวบปอนชามระบอกเก๋บางใครเล็บตึกในยืนแต่กิมิ่งกุมร้องกิมิ่งมาให้จิตตาบอกเก๋เจอรวบปอนชามมาหายดับไปเล็บตึกในขมายยืนหายในท้ายที่ประมาณปีมกราชามบุปผอมบัวเลยจะผมวุ่นจะท้ายได้กินน้อมเครียดเบ็ดพลายดับมีนรู้เชี่ยปะเอ็มระบอกเก๋หนุบานสิ่งใดท้าจะตัดดำในเรือตึกในบ่อยืนดูหายเปรียบเทียบพลายเชื้อดับเป๊ะชามบุปผอมบัวเลยจะผมวุ่นเปิดมกราบัวบัวเลยบานสิ่งใดดับพลายเชื้อนุ่มบานสิ่งใดจะเก็บดำอาปูคือถ้าปูอากระบอกเชียดอากันเกี้ยเกออากรมอายองคนแสนหนึ่งหายดำมาหายดอกเปลี่ยนผมเปลี่ยนมากรามพวงบริบบ่อยดำบานพลายเชื้อเกี่ยโจ้จะไม่หาพลายเชื้อนึกบางคือกินหมดรูดรักไม่เยอะหล่อโฮจะดอกชามแบบวอมผมบุญรอยการมวยมวยกันปรุงเปลี่ยนที่กองปรีหายบนตอบอยากกันปรุงปรีกรีหล่อโฮดอกสับไข่นี่กลอนใจในคราวกากรุบกรองคือถ้าใบคือถ้าสำเมาแต่ผมเป็นนักกินในเกาปีเกาจังอ้อกี่กรุบกรองต่อจังหายบางยังเคยเมียนมาพายบุญใครต้องสโตปต่ออ้อเดี๋ยวเมียนใส่จังได้ไปหาท่านโยบายชนะชนะเหมือนชนะสำหรับขมายได้บอกว่าโยบายชนะสำหรับอายุนึงอาจารย์แต่เป็นนักเตะเหมือนสำหรับขมายเตะแต่ท้ายที่ผมปีมกราก็จะโอกาสที่ใบมันลองเทียบได้แต่ขมายยังมีรัฐเพียบบังการกองกับร่างรุ่มบ่อเทียบมูลขมายแต่มวยขนมกลุ่มนึกบางรูปบางรุ่มเทียบต่อเติมหนึ่งการเคลื่อนเปลี่ยนกองตัวยุ่นหนึ่งการกัดตึกในขมายบาร์ปรอสันเปลนุปวกขมายกรอมสกัดเป็นเจ้าปีกัดสไตล์เก่าระบักรุ่นตัวตัวเขาเติมจมพัวอำเภอสังครูระบักรุ่นเขียนกัดโตเมียนตักดอมครุ่นได้เขียนเนี่ยตัวเขาเติมอำเภอที่สมโตประเทศประขมายหอยไซโรแมสนาเจ็ดกรุ๊ปมัชท่านมาไม่บังการกองกำลังต่อสู้ขมายประชังในยุ่นเคลื่อนเปลี่ยนแต่เจ้าอักษรบอกมาเมื่อตอนเที่ยงพวกขมายกระห้องแต่มีไซฮานุเจียนเนี่ยนอนเปี้ยเลยชาอันตรายเจียในตกครวญเจียลำนางเจียขมายแต่มีเจ้ากลุ่มนี้เจียเนี่ยคอนโทรลแต่นอนอักขมายในขนมโปรตีนแต่เจียจนในโรงครัวในอำเภอโคเคยบอกครวญสกัดรวนในขนมนุ่มเวียดอาณาในกลุ่มยวนกลัวอักขมายเจียงนอมคณีกวนเตอร์ระบบขมายกระห้องได้เจียเครียดกอสำหรับผู้สักขมายคณีไอการบ่นต่อไอระบบปลายผู้สานี่เหมือนตัวนิติเจียลำนางเจียขมายเลยชาอันตรายเจียเจียอุดเจียอุปสรรคมันไอไอเหมือนการกำลังต่อสู้รวมเจียมวยคือท่าเนี่ยต่อเตยบ้านหรือปิดประกอบบ้านสำรับรุมดอกขมายปีการตุลาระบบยวนในไทยที่ผมบุญตุลาชามาป้อมผมบุญจะผมบุญเส้นสั้นบางบางการจรณาในตามปรุบแบงส่งกู้บ่มน้องบ่งรูปบ่งรวมเคลียดับไปถึงดึงยูนิสก์มาปัจจัยจงบรรจับบางพูนคือฤาษีจงบรรจับจำโยบจับตะปนาวิเทจงบรรจับต่อสู้ประกาศจรณาในตามปรุบแบงครบใบยางต่อจังพิชามาป้อมผมบุญร้อยจะผมบุญต่อมาป้อมผมบุญร้อยการใบบางโจสก์มาเบ่งจงบรรจับไงที่มาเผยพรามใครกันตุลาชามาป้อมปะบัวปีป้อมมาเผยใบน้อมเนี่ยวิกกับวิกโจตึงกุยสิเงยจมวาแซนลำใบโจรวมจมวิ่งปั้วอักบอดเชียดโจรวมจมวิ่งปั้วอะไรบักใบอ่ายวนมาเชียงเปียตึกในข้างในไทยที่ปั้มปีมากรามปอมบริปบุญแต่องค์การสหประชาชาติ resolution บอกเกี่ยวกับบ้านตะหอยท่าอ่ายวนบ้านโจมาเชียงเปียตึกในข้างหอยหนึ่งคือท่าเนื้ออาเซียนก็เกี่ยวกับเจ้าประกันท่าอ่ายวนบ้านโจมาเชียงเปียตึกในข้างได้โดยเช่นเนี่ยเอาไว้ในบอมพูนบ้านสู่ท่าตาเกิดมาเผยปีคณะพระได้จะโจรวมนั้นปัจจัยโจรวมต่อไปช่วยประเทศชาติด้วยอายองคนสายเมืองที่อัตเทบอมโจเติมบ่ม
ปิงคือท่าเอาขมาคลายเตจีสะพอนดูจันสอบฉบับแต่ปนังที่เขมไปเจ้าบางพมดองหามดองเทียดไอกระซาบางมันเจ้านะท่ามาซาที่นราสะพอนดูจันเดียบานผงการในคายในช่างมาปวมผมบุรอยแปดซับบางเกยปฏิเสธยังไม่ได้รวมที่ขมาเลียวยวนโบกต่อเตจีเมียนแปดสับไข่แปดสับไข่คือท่าโบกโจกเนี่ยมาคลายเตจีซาที่นราสะพอนดูจันเมียนสับเพียมุกแกฮาแต่สับเพียนสะพอนดูจันคือมีไอ้กระซาที่มาลวดตรมเต้มันเหม็นยังเจตธามันเหม็นยังเจตประเดเตบางปุ่นจุนิมิคว้าหายสับไงนี่ยังบางเคยหายปีดาวมักจำบานเย็นปีมุนหายตาปีดาวมาอายุนอะไรปีดาวมาอายุนมีเละมุกอะไรอายุนมีเละเละมุกหายบางปุ่นมีเละเละมุกเละหายจังบานเลือกนี่นะได้ไอ้ตอนบัดเทียนลูกเหมือนต้นเทวปีไทยมันไปใบกากระดานเนี่ยยังจำมือมือเบียบไม่คือเจนมาต่อมาเลือกนี่คืออาโกนยุนเจนมาต่อคือทำวิอัพคลายวิอัพอย่างยืดยิ่งเตี้ยเตี้ยเราโหดเราวิเชิงมุกผมมูลคือท่าเกณฑ์ปะต้องอ้อนมาเพย์ผมปีโดยลูกเชิงมงกุลนี่ที่ระบายไงไกลเรื่องบอกเกสแต่คำยวนเกี่ยวกับการมือเสกขบยานเอาไปโจเตอร์ดำบังห่างเกท่าว่าอะไรทำไมมารูปรวมเนี่ยเอาหายได้จงมันจับเปียได้วิรูปเคยถ่ายรูปรวมเนี่ยหายคือท่าวิเรียบจำเธอภายในกามุ้ยด่าในขนมรสเพียเธอฉบับมุ้ยดำใบหนึ่งบอชนาด่าก็ปฏิกมาโจตังสะพนอนุชนหนึ่งแต้มดองอัพเมียนาตือกาเพียกาติกชงจุ่มน้ำเนี่ยในหนึ่งปฏิกมาเมียนแต่อุดมกระสากมาจุกมาดอกจีดเมียนแต่ไออุดมปฏิเทได้ยังแต่งแต่จะมีปูนหายเมียนแต่กวดได้กวาดมีลาตะเพียบหายพิซซ่าระบกกวดได้กวาดมีปราบมันกวาดบางปราบมันเป็นจีกากลุ่มเลียมที่กวาดมีประสาปประกอบแบบทำเหมือนเนี่ยไอในแต่จะเจในตอนนี้ที่ดับมาปูตัวแต่ออกแต่มาดองคืออันนั้นกวาดมีประสาที่มันเป็นเข้มเตะบับออกกุญแจลูกชายทีวีรับผิวปีวิริยะกันไว้เบาเข้มยิ่งเลยมีต่อติดติดจะไปดับสติไปเชื่อประมาลูกบัดดังเอาไว้เด็กคำเลือกยงมาปีประวัติระบบคณะปะคือถ้าก็ระบายระบบคณะปะคุมนิยนเราไปเล็บตึกได้ขมายนั่งเหม็นเต็มไทยนั่งเทบองปนทำไปบอกความประมุ่นร้อยต่อประมุ่นมาไหมแต่อาขมายโคจิมเวงเวียจะจูบประเทศได้วิลสันเปลี่ยนใจถักนงเนียมเวียดำนางเอาอันดูชนมันทอมดาที่นงเนียมเวียดำนางเอาอันดูชนบางครั้งทำไปเธอเมตั้งปีมาป้อมประมุ่นร้อยต่อประมุ่นทำไปจะจูบประเทศได้สนะให้บอกบองขมายบองปนขมายอัดดังเรียงเต้นนะถ้าเราอ่อนมาวัวเล่นอภิวัฒน์นะบองปนบัดขาดบองปนจะตัวคอเตยต้องออกนี่มันแม้แต่พวกอักบอดเชียร์เต้กระดับปีนั้นแต่สกเทียร์ถือกระดับใบกิ่งเลี้ยปฏิยิงบางเอาบางเคยท่าเนี่ยในเชิงเชียร์มาบางเงือบต่อสู้บางเคยท่าโจรวมกบเชียร์โดยเนี่ยท้อโดยเนี่ยตามใบกลมเอายืดเปลโดยโยบานให้บางสายเขาคือจะเปลวิลีมวยโดยไอ้ดำเทียมมีสหายกดเจนหายกดเจนมุกต่อตัวหายกดทือหายกลุ่มแบบยังยื่นกลุ่มกลางยังบางทือหายยื่นอัดสายเขาทียื่นสมศรีสับไทยที่ยื่นอัดมีภัยคลายเรื่องสับที่บุษรับกุ้งแต่สับแต่ได้ที่ปนตายยื่นแต่ต่อสู้ตามใบกลมเอาปูอ้อนี่มาโยบติขมายยื่นโยบติขมายยื่นเธอดูจีรบบอกวิญญาณโดยวิญญาณท่าปฏิขมายเหมือนแม่บอกเด็กคณะปะนามวยเหมือนแม่บอกไปจีจุนไอยายใจมาเนี่ยคือเราบันทึกเสียบอกมาเราเที่ยวเราเที่ยวไม่กูกินยายม้าที่ยายร่างสลดเกย์ตามจับเกย์เธอบาปผัวแบบย่างแล้วยายเพลรับที่เชียร์เธอไปอะไรยังยายไม่ได้สมมามนุษย์เที่ยวสมลูกใส่เธอปีเอาไปเช่าอยู่ว่าไอ้ดำจะซาบอกว่าไม่ได้เช่าเถอะเช่าที่ซาเทนะโดยกว่าเถอะยายอันนั้นมันคลั่งเช่าเลื่อนได้ช้ำงอบเลื่อนก็แบบว่าเช่าเลื่อนที่จะช้ำงอบอันนั้นมันคลั่งคลั่งโดยขี้นี่ทำสมจะมีบอมโป้นั่นเหม็นเข็มขาด้วยนะไอ้ดอมประเทศลูกมีภาษาที่มาบอกว่าอัมมิดโดดันใช่ยามิดโดด้วยเมียเต็มหมดบาทออกคนจานลูกใส่เทวีรอดลูกใส่มินิซิงสมประกอบจูนเดวิ้งบาทไงในทางอาทิตย์พ้องกับบองพงคลากก็จุบจุมครูซายเท่านั้นเวลูไลตาจุ่ยงเบาะสายเปลืองแต่ก็ขับไปดีกว่าปานเช็คสมประกอบจูนเดวิ้งบาทออกคนจานบาท